Ma, adalah ma, adalah. Yeah. No. Yeah. No. Yeah. Yeah. Jadalah pedalah. Yeah. Yeah. Jadalah pedalah. Yeah. Yeah. Jadalah pedalah. Yeah. একটাই ফল পাইলে সালু এ এ করে আহি আছে একটাই ফল পাই এতে পাগল হল নেকি হ্যাঁ ওই এফলাসন এফলাসন ইয়ে ইয়ে ক কি হল ক এবিলা তো কি করি ইয়ে এ নজলা পেদলা ইয়ে ও তো এটু গমে বনাই দিলি কি আরে তো ইতে ইটু পর চার্জ করছুন ইয়ে ইয়ে নে দেলা পেদলা ইয়ে কেন উলাইছ তো ধরিবন মারি সবে খালি সেদলা পেদলা ইয়ে ইয়ে করে থাকে এটু সঙ্গ ইতে তো ইটু পর চার্জ করে ইতে উলাই যাও যা ইতে দেখাই দিছু দে তো কেতি হ্যাঁ তো হ্যাঁ র মাউলা দি আছো এদলা পেদলা ইয়ে শুনি আছো ও ও কেনে কা ঠিকে আছে কসন অলপ নে দেলা পে দেলা এ ইয়ে খাই দেলা পে দেলা ইয়ে মজা লাগিছে না হ্যাঁ হবে দে হই গস এ নে দেলা পে দেলা এ হাগল পাগল এ নে দেলা পে দেলা এ নেকে মাগে হিতে ইয়ে নে দেলা পে দেলা ইয়ে ও দাদা ও ইয়ে কি হলে ও দাদা ইয়ে এই ও দাদা ইয়ে ও দাদা কামর দেরি হয়ে আছে ও দাদা ইয়ে তুমি রাস্তাত গৈ থকা মানুহক চাদা খুজি খোৱা মই যে চাদা নাখাওঁ তুমি নাজানা নেকি নাখানি দাদা এইবিলাক কথা নকবা মাফ কৰিব না মই মানে মই নাজানো ন ভাবিছিলো কেলা চাৰা খাম মোৰ হিয়াটো তুমিয়ে মৰিলো তুমিয়ে মাইকে প্ৰপ'জ মাৰিলো তুমিয়ে ব্ৰেকআপ দিলে তুমিয়ে আৰু কিয় নাথাকিব কৈছোঁ কিয় নাথাকিব মোৰ জানো অহংকাৰ নকৰিবি তই বনৰ পক্ষী যেন ৰিলায়েন্স জিঅ' তোৰ আৰু তই এম্বানী অহংকাৰ নকৰিবি বাইৰক পাতি ল'ম বিয়া মাতিব লাগিব ভিনি ক'ৰবাত লগ পালে কবি বিন্দত দিয়কচোন কিবা এটা কিনি नमस्ते सर। हाँ जी बताओ तेरा नाम क्या है? सर मेरा नाम मेरा है। अरे तेरा नाम क्या है? सर मेरा नाम ही मेरा है। तेरा बाप का नाम क्या है? मेरा बाप का नाम तेरा है। तेरा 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 बाप का नाम क्या है रे? मेरा बाप का नाम ही तो तेरा है। तेरा माँ का नाम? मत बताना। क्या? मत बताना। क्या पागल आदमी है यार? अबे मेरा माँ का नाम ही मत बताना। ए तू क्या पागल है? जा सर अब सार है कि पैजामा है। तू स्टूडेंट है या कचरा है? सर मैं हाफ पैंट पहन के आया हूँ। ये क्या आपका ड्रेस है? ये है। ये क्या है? ये तो स्पोर्टिंग है। ये आपका माइक है? ये तो मेरा माइक ही है। अपने हाफ पैंट पहन के सर चड्डी पहने हैं? हाँ पहना है।